হুনো লাল শার্টআলা বন্ধু, এখনকুর যুগো তো তুমি ইতা খাও না, তো ই যুগের যে তৃপ্তি, মজাটা তুমি বুঝতায় না। বুঝছি রে বন্ধু, আমারে আর বুঝানি লাগতো নায়। মনো করছিলাম তুই টাউনো লেখাপড়া করিয়া মানুষ অইরে, কিন্তু না, তুই তো কটাই চাচার ইজ্জত ডুবাইবে রে। আচ্ছা, থাকো তুমরা, আমি তুমরার ইতাত নাই, আমি যাইরাম গি। আরে যা, যা, এ কুত্তার পেটো ঘিও জমাইবো না, হ্যাঁ? বন্ধু, বুঝছো না নি? পয়লা আমার লগে লগে মাততে মাততে তার ভিতরে লুভ হামাইছিল। পরে চিন্তা করতে জারতো পারতো না, ইয়া টাল অই যাবো, বুঝছো নি? ও বাগছে। আচ্ছা, ইতা বাদ দে, হাঞ্জা অই যার, আমরা গিয়া শুরু করি পার্টি। ওই, চলো, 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 চলো। ইতা দেরি করো না। এই আফজল। মিঠাই? ওই দে। ভাই কিন্তু বহুত বড়, কুনটা জানো তুই? জানি বে। আমার কথা মানিস। নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই।